나는 김영은, 60살. 이 나이에 이렇게 긴 이야기를 꺼내게 될 줄은 몰랐다. 누군가에게 들려주기 위해서라기보다는 나 자신에게 남기고 싶었다. 내가 걸어온 길, 내가 잃어버린 것들, 그리고 다시 손에 쥐게 된 것들. 나는 긴 세월 동안 누군가의 아내로, 누군가의 엄마로만 존재했다. 내 이름은 늘 뒤로 밀려 있었고, 내 욕망과 내 꿈은 집안일과 자식들의 성적표, 남편의 사업 뒤에 묻혀버렸다. 그러다 어느 날 모든 것이 무너졌다. 남편은 사업을 망쳤고 나는 보증이라는 무거운 족쇄에 발목이 잡혀 함께 무너졌다. 이혼이라는 단어가 내 인생의 마지막 장처럼 찍혀버렸을 때 나는 내 삶이 끝났다고 생각했다. 우린 이민까지 갔었다. 새로운 땅에서 뿌리 내리면 다시 살아볼 수 있으리라 믿었다. 그러나 그것도 오래가지 못했다. 낯선 땅에서 남편은 더욱 무너져 내렸고 나는 홀로 견뎌야 했다. 결국 돌아올 수밖에 없었다. 돌아왔을 땐 내게 남은 건 빚, 상처, 그리고 낯선 공허함뿐이었다. 아이들은 다 커서 각자의 가정을 꾸렸다. 나는 그 아이들을 위해 내 청춘을 다 바쳤다. 학원비와 등록금에 허리가 휘었고 그들의 웃음을 지켜내느라 내 웃음은 잊고 살았다. 그 아이들은 고마움을 말했지만 나는 안다. 부모에게 진짜로 갚아야 할 건 사랑이 아니라 그들이 자기 삶을 사는 것이다. 그래서 나는 더는 아이들에게 의지하지 않기로 했다. 60. 사람들은 이 나이에 새로운 시작이 가능하냐 묻는다. 하지만 나는 알아버렸다. 시작이란 나이를 가리지 않는다. 시작은 그저 용기와 절실함이 필요할 뿐이다. 나는 지금 작은 회사에서 사무보조로 일하고 있다. 처음엔 컴퓨터 앞에 앉아 숫자를 정리하는 일조차 버거웠다. 젊은 동료들의 손가락은 키보드를 춤추듯 누르는데 내 손은 늘 굼뜨고 서툴렀다. 하지만 나는 버텼다. 퇴근 후 집으로 돌아와 손가락이 욱신거려도 매달 통장에 찍히는 숫자가 내게 작은 자존심을 주었다. 이건 내가 번 돈이야. 그 생각이 나를 다시 살아있게 했다. 그렇다고 외롭지 않은 건 아니었다. 집에 돌아와 불 꺼진 방 안에 앉아 있으면 가끔 내가 투명해지는 기분이 들었다. 한때는 집안 가득 울리던 아이들의 웃음소리, 남편의 거친 숨소리조차도 지금은 모두 사라지고 없었다. 텅 빈 거실에서 가만히 시계를 바라보다 보면 문득 내 인생이 누군가의 뒷이야기로만 흘러가 버린 게 아닌가 두려웠다. 그날도 퇴근길이었다. 유난히 바람이 세차고 비까지 쏟아졌다. 나는 작은 가방을 머리에 이고 골목길로 뛰어들었다. 회사 근처의 낯선 골목, 불빛이 거의 없는 그곳에서 나는 작은 간판 하나를 발견했다. 바피눔. 붉은 빛이 흐릿하게 새어나오고 있었다. 나는 잠시 망설였다. 이런 곳은 나와는 어울리지 않는다고 생각했지만 빗줄기는 거세게 등을 떠밀었다. 결국 나는 문을 밀고 들어갔다. 문이 닫히자 다른 세상이 열렸다. 은은한 조명, 낮은 음의 재즈 선율, 유리잔 사이로 흩어지는 와인의 향기. 공간은 아늑했고 낯설지만 묘하게 편안했다. 그리고 그 한가운데 한 남자가 있었다. 검은 셔츠, 차분하게 풀리지 않은 단추, 세월이 남긴 듯한 주름과 고요한 눈빛. 그는 바 너머에서 잔을 정리하다가 고개를 들어 나를 바라보았다. 순간 내 심장이 두근거렸다. 눈빛 하나가 사람의 가슴을 흔들 수 있다는 걸 그때 처음 알았다. 처음 오셨죠. 낮고 담담한 목소리. 나는 얼떨결에 고개를 끄덕였다. 그는 미소를 지으며 와인을 권했지만 나는 고개를 저었다. 대신 물 한 잔을 받아들었다. 괜히 주위를 둘러버리며 시선을 피하려 했지만 그의 눈빛은 이미 내 안을 들여다본 듯한 깊었다. 그런 눈빛은 금방 알 수 있습니다. 그 말에 나는 잠시 멍해졌다. 들킨 것 같았다. 오랜만에 누군가가 나를 똑바로 본 것 같았다. 그날 밤 집으로 돌아오는 길, 낯선 와인의 향기가 코끝에 남아 떠나지 않았다. 그리고 그 남자의 눈빛 또한 내 일상에 작은 금이 간 순간이었다.
그 금은 언젠가 더 넓어질지도 모른다는 예감이 내 가슴을 서서히 두드리고 있었다. 다음 날 나는 그 골목을 멀리 돌아가기로 마음먹었다. 마음은 종일 그곳을 향해 기울었지만 발끝은 고집스럽게 반대 방향을 선택했다. 나에게 어울리지 않는 세계, 그가 서 있던 그 은은한 조명 아래의 공기. 나는 내가 그 공기에 닿을 자격이 있는지 묻는 것만으로도 숨이 찼다. 그러나 퇴근 종이 울리고 모니터 불빛이 꺼지자마자 나는 이미 알고 있었다. 오늘도 그 문을 밀고 들어갈 거라는 걸. 빗물 대신 가벼운 바람이 스쳤다. 골목 끝 붉은 빛이 나를 알아본 것처럼 낮게 흔들렸다. 문을 밀자 어젯밤과 같은 향이 나를 감싸 안았다. 오크, 젖은 흙, 익어가는 과일, 아주 미세한 담배의 잔향. 그 공기는 낯선데 묘하게 나를 기억하는 듯했고 나는 그 기억에 조심스럽게 발을 들였다. 그는 바 너머에서 잔을 닦고 있었다. 검은 셔츠의 어깨선이 한 번 미세하게 들썩이고 곧 나를 향해 차분히 기울었다. 그의 눈빛이 먼저 다가오고 그 다음이 미소, 그리고 낮은 목소리. 인사는 짧았다. 말을 길게 하지 않아도 되는 사람들만 가진 여유. 나는 그 여유 앞에서 괜히 허리를 곧게 세웠다. 나이와 상처로 구겨진 자존심이 순간 조금 펴지는 기분이었으니까. 나는 메뉴를 천천히 훑었다. 숫자들이 불쑥불쑥 튀어나와 심장을 콕콕 찌르는 것 같았다. 생활비, 공과금, 카드값 같은 단어가 절로 떠오르고 나는 결국 물 한 잔 혹은 저렴한 글래스 와인 사이에서 망설였다. 그는 조용히 말했다. 오늘은 제가 한 잔 드릴게요. 비밀로. 그 말투는 제안이 아니라 조용한 위로처럼 들렸다. 나는 순간 자존심을 세우려다가 이상하게도 그 위로가 지금의 나에겐 더 필요하다는 생각이 들어 고개를 끄덕였다. 잔이 눈앞에 놓였다. 얇은 유리벽을 타고 올라오는 향이 코끝에서 살짝 번졌다. 첫 모금은 망설임 끝에 삼킨 용기 같았다. 혀끝에 둥글게 굴러다니는 과일향, 뒤늦게 따라오는 약간의 떫은 맛, 그리고 목을 부드럽게 스치는 온기. 나는 오래된 기억 하나가 떠올라 삐걱거렸다. 젊었을 때 남편과 처음 마셨던 싸구려 와인의 매캐한 향, 웃음과 약속이 섞여 있던 밤, 그리고 그 다음 약속이 무너진 뒤에도 한동안 혓바닥에 남아 지워지지 않던 쓴맛. 나는 그 쓴맛이 내 인생을 규정하지 않길 바랬다. 그래서 오늘의 첫 모금은 조심스럽지만 단단했다. 나는 나 자신에게 속삭였다. 이건 너의 밤이다, 영은아. 그는 잔을 고정하는 내 손을 잠깐 보았다. 손등에 10개 번진 힘줄, 세월의 흔적, 그리고 버텨온 시간들. 그는 말이 없었지만 묻지 않아도 알 것 같은 눈빛으로 고개를 아주 조금 끄덕였다. 그 작은 끄덕임 하나가 묵직한 이해처럼 가슴에 내려앉았다. 의사였다고 하셨죠? 나는 먼저 말을 꺼냈다. 목소리가 생각보다 안정되어 있어 스스로 놀랐다. 그는 짧게 웃었다. 오래전 일입니다. 그 오래전이란 말이 그의 어깨에 묵직하게 매달려 있는 그림자를 살짝 흔드는 것 같았다. 그 그림자에 손을 대고 싶었지만 나는 내 상처도 아직 지혈이 덜 된 채 벌어져 있는 걸 안다. 우리는 서로의 상처를 보았고 함부로 만지지 않기로 약속하지 않아도 알았다. 그 대신 조심스러운 시선과 시간을 건네는 것이 예의였다. 그 밤 바에는 몇 팀의 손님이 드물게 들어와 잔을 비웠다. 웃음소리와 잔 부딪히는 맑은 소리, 음악의 얇은 선율이 공기를 오르내렸다. 나는 잔을 천천히 비우며 내가 지나온 날들을 한 장씩 넘겼다. 종일 서류와 숫자 사이에서 쪼그라든 몸이 조금 펴지는 느낌, 바닥에 붙어있던 숨이 어깨까지 올라오는 느낌. 그러다 문득 나는 내가 그에게 너무 기대어 앉아 있다는 걸 알아챘다. 이 바의 분위기, 그의 차분한 기운, 나를 배려하는 간결한 말투, 이 모든 것이 마치 내가 기다려온 것들처럼 느껴졌다. 그리고 바로 그 지점에서 갈등이 시작됐다. 내가 이렇게 기대도 되는가? 이 나이에 또다시 떨리겠다고, 무모하겠다고 세상이 나를 웃지는 않을까? 무엇보다 아이들이... 그때 문이 열리고 한 여자가 들어왔다. 나보다 훨씬 젊고 또렷한 눈매에 가벼운 트렌치코트를 걸친 사람.
그녀는 바에 앉자마자 자연스럽게 그의 이름을 불렀다. 수빈 씨. 이름을 부르는 톤에 친밀함이 있었다. 나는 잔을 내려놓았다. 여자와 남자 사이를 가로지르는 공기는 너무 익숙해서 나조차 설명하지 않아도 알아버릴 수 있는 종류의 긴장이었다. 그는 그녀에게 새로운 빈티지의 와인을 따르며 설명을 붙였다. 전문적인 단어들이 낮고 부드럽게 흘렀다. 나는 마치 손님이 아닌 침입자가 된 기분으로 작은 테이블로 자리를 옮겼다. 시선은 자연스럽게 떨어졌지만 귀는 자꾸 그들의 목소리를 찾아갔다. 고귀한 산도의 균형, 미네랄, 테루아, 온갖 말들이 나에게는 하나의 번역된 문자 없이 외국어처럼 들렸다. 나는 갑자기 나이가 들었다. 의자 등받이에 등을 대고 숨을 고르는데 심장이 내 나이를 세는 듯 한 박자씩 늘려졌다. 역시 이런 곳은 내 자리가 아니지. 목 뒤가 서늘했다. 자리에서 일어나 지갑을 꺼내려는 순간 잔의 밑부분이 접시에 부딪혀 맑은 소리가 울렸다. 작은 실수인데 내 귀에는 큰 충격처럼 들렸다. 여자 쪽의 시선이 잠깐 이쪽으로 움직였고 그 짧은 스침만으로도 나는 투명한 유리가 된 것 같았다. 속이 훤히 들여다 보이고 조금만 잘못 건드려도 금이 갈 것 같은. 나는 계산을 부탁하려고 바 앞으로 다가갔다. 그가 나를 보았다. 그 눈빛이 묻는 건 단순한 계산 여부가 아니었다. 괜찮으신가요? 무슨 일 있으신가요? 더 머물다 가셔도 좋습니다. 나는 고개를 숙였다. 오늘은 여기까지요. 말이 너무 조용해서 내 목소리도 내게 미안해하는 듯했다. 그는 잠깐 망설였고 곧 고개를 끄덕였다. 영수증을 건네는 손길이 더없이 조심스러웠다. 그 순간 내 손등에 그의 손끝이 아주 얇게 스쳤다. 비닐을 벗긴 사과 표면 위로 이슬이 지나가듯 거의 없는 듯 있는 다음. 어쩌면 우연일 텐데 그 얇은 감각이 내 몸 어딘가 오래 닫혀있던 문을 사각하고 움직였다. 나는 고개를 숙인 채 문을 밀었다. 골목으로 나서자 바람이 약간 차가웠다. 한 걸음, 두 걸음. 발끝이 돌을 밟고 미끄러지듯 흔들리는 순간 뒤에서 그의 목소리가 바람을 타고 낮게 다가왔다. 영은님. 나는 멈춰섰다. 돌아보지 못한 채 어깨만 조금 젖혔다. 그가 다가오는 발자국 소리, 규칙적이고 조용한 보폭, 내 뒤등에 멈춰선 공기의 온도. 나는 그 온도가 익숙해지면 안 된다고, 곧장 떠나야 한다고 스스로에게 속삭였다. 아까 잠깐 불편하게 했나 봅니다. 그의 말은 사과처럼 들렸지만 사실은 확인이었다. 당신이 불편해서 떠나려는 건가요? 나 때문인가요? 나는 고개를 흔들었다. 그런 게 아니에요. 그냥 뒤에는 수많은 말이 묶여 있었다. 나이에 대한 두려움, 새로운 감정에 대한 겁, 자식들의 얼굴, 무너진 과거의 잔해, 그리고 오늘 밤 내 심장을 두드린 당신의 눈빛. 그는 한 걸음 더 가까이 왔다. 어두운 골목의 조명 아래 그의 얼굴선이 부드럽게 깎여 있었다. 와인은 혼자 마시면 더 쓰죠. 아무 말도 아닌 문장이 내겐 초대처럼 들렸다. 다시 들어와도 좋습니다. 혹은 내일 와도 좋습니다. 아니면 오지 않아도 괜찮습니다. 다만 쓰지 않게 해드리고 싶습니다. 나는 웃으려다 끝내 웃지 못하고 고개를 끄덕였다. 그리고 돌아섰다. 뒷걸음질이 아니라 앞으로 걷는 발걸음이었다. 하지만 뒤등에서 그의 조심스러운 배려가 오래도록 따라왔다. 쓰지 않게 해드리고 싶습니다. 그 말이 오늘 밤 내 마음에 천천히 스며드는 것이 느껴졌다. 그 다음 며칠 나는 일부러 바쁜 척했다. 야근을 자청하고 서류를 한 장 더 정리하고 책장을 버리는 대신 먼지를 털어내는 일을 반복했다. 그러나 밤이 오면 내 방은 여전히 한 모금의 빈자리를 내게 들이밀었다. 스탠드 옆에 잔자리, 창문 바깥 어둠, 그리고 내 손의 공허. 그 빈자리는 어젯밤 그의 손끝이 스친 자리만큼 정확했다. 다시 가면 더 깊어진다. 가지 않으면 더 아파진다. 충돌하는 두 문장이 밤마다 내 가슴에서 부딪혔다. 나는 어쩌면 이미 선택해버린 걸지도 모른다. 망설임을 오래 끌고 다니는 것은 사실상 그쪽으로 발을 옮긴 것이나 마찬가지니까.
이틀 뒤 나는 다시 그 골목으로 갔다. 이번엔 시간도 마음도 조금 일찍 도착한 밤. 문을 밀자 비어있는 바가 나를 받아주었다. 그는 바닥을 닦다가 고개를 들었다. 놀람보다는 안도의 표정이 먼저였다. 그리고 그것이 나를 더 위험하게 만들었다. 누군가가 나의 돌아옴을 안도한다는 사실. 한동안 내 인생에서 존재하지 않았던 감정. 나는 바의 의자에 앉았다. 말이 길 필요는 없었다. 그는 물컵과 함께 작은 접시를 내밀었다. 잘게 자른 바게트와 부드러운 치즈 한 조각. 말없이 앉아 한 조각을 입에 넣으자 빵의 바삭함과 치즈의 온기가 입안을 천천히 채웠다. 배려는 언제나 맛으로도 전해질 수 있다는 것을 나는 뒤늦게 배워가는 중이었다. 그는 내 앞에 잔을 놓고 오늘은 어떤 이야기를 듣고 싶은지 묻지 않았다. 대신 조용히 자기 이야기를 조금 꺼냈다. 의사였던 시절의 새벽들, 응급실의 공기, 간헐적으로 찾아오는 실패의 기억. 모두를 살릴 수 없다는 사실이 그의 뼈에 박히듯 남았다고 했다. 나는 그 말을 들으며 한 사람의 무력감이 얼마나 우아하게 숨겨질 수 있는지 새삼 알게 되었다. 그는 말끝에 덧붙였다. 그래서 이곳을 열었습니다. 사람들은 여기 와서 한 잔씩 내려놓고 가는 거죠. 각자의 실패, 각자의 피로, 각자의 밤. 그 말을 내 안에서 몇 번이고 굴렸다. 각자의 실패. 나의 실패도 이곳에서 한 잔으로 내려놓을 수 있을까? 아니면 더 깊이 스며들어 다른 맛이 될까? 잔을 들었다. 오늘은 어제보다 향이 선명했다. 자두, 체리, 아주 얇은 허브. 나는 그 향을 내 몸속으로 천천히 들여보냈다. 한 모금, 그리고 한 모금. 마치 내가 그동안 입을 굳게 다물고 견뎌온 시간만큼 목이 천천히 풀려나갔다. 한참 후에 문이 열렸다. 어젯밤에 봤던 그 여자가 다시 들어왔다. 나는 어깨가 아주 조금 굳어졌다. 그녀는 이번엔 앞자리에 앉지 않고 멀찍이 테이블에 앉아 노트북을 펼쳤다. 아, 일 때문이겠구나. 나는 거기서 안도와 부끄러움이 동시에 올라오는 이상한 감정을 느꼈다. 어젯밤 나는 얼마나 쉽게 오해하고 쉽게 상처받고 쉽게 도망치려 했던 걸까. 그는 내 앞에 서서 그 여자를 가리키며 낮게 말했다. 수입사 직원이에요. 같은 시음 노트만 들러와요. 나는 고개를 끄덕였다. 굳이 설명하지 않아도 될 것을 그는 굳이 설명했다. 그 설명 속에는 내 마음을 헤아린 흔적이 있었다. 내가 무엇에 다쳤는지 그는 이미 알고 있었다. 그제서야 나는 그를 똑바로 바라볼 수 있었다. 눈빛이 오래 마주쳤다. 두 사람 사이로 음악이 지나가고 바람이 지나가고 찬의 울결이 아주 얇게 흔들렸다. 그리고 그 얇은 흔들림이 내 속에서도 일어났다. 나는 어떤 여자인가? 누구의 아내도 누구의 엄마도 아닌 내 이름으로 불리고 싶은 여자. 지금은 쓰지 않은 한 잔을 누군가와 나누고 싶은 나이. 그 생각이 선명해질수록 갈등은 이상하듯이 조용해졌다. 두려움이 사라진 건 아니지만 두려움이 나를 몰아붙이지도 않았다. 마치 어둠 속에서 눈이 어둠에 익는 것처럼 내 마음이 이 낯선 빛에 익어가기 시작했다. 그는 잔을 채우며 말했다. 마시는 법에는 정답이 없습니다. 나는 웃음이 났다. 사는 법처럼요. 그는 아주 조용히 미소 지었다. 그 미소는 대답 대신 내 말에 동의한다는 부드러운 도장 같았다. 밤이 깊어질수록 사람들은 들고 나갔다. 바 안의 공기가 더욱 투명해지고 조명의 원이 우리 둘을 중심으로 좁아졌다. 나는 잔을 잡은 손을 조금 내려놓았다. 어제보다 편안한 각도, 오늘의 마음만큼 자연스러운 곡선. 그는 내 손가락 끝을 보더니 말없이 린넨 냅킨을 내밀었다. 잔에 맺힌 가벼운 물기가 손끝을 적셨나 보다. 나는 그 냅킨을 받아들며 문득 누군가가 내 사소함을 세밀하게 돌봐주는 감각에 어지러워졌다. 그 어지러움은 무서움과 닮아 있었지만 동시에 살아있음과도 닮아 있었다. 문을 나설 시간이 가까워졌을 때 나는 스스로에게 솔직해지기로 했다. 내가 두렵습니다. 목소리가 너무 작아 스스로도 놀랄 정도였다. 그 작음이 오히려 진심 같았다. 그는 고개를 들어 내 눈을 보았다. 한 박자, 두 박자, 피하지 않는 시선. 네, 그는 인정하듯 말했다. 저도요. 그 간단한 동의가 내 안의 긴장을 풀어버렸다. 두려움을 부정하지도 않고 다독이다 잠재우려 들지도 않고
그저 함께 두려워해주는 사람. 나는 그게 어른의 위로라는 걸 처음 알았다. 젊은 시절의 위로가 등 떠밀기와 약속이었다면 이 나이의 위로는 옆에 앉아 같이 버티어주는 침묵이었다. 나는 자리에서 일어나 가볍게 허리를 숙였다. 오늘 덕분에 덜 썼습니다. 그는 잔을 정리하다 말고 살짝 웃었다. 내일도 덜 쓰게 할 수 있으면 좋겠네요. 초대 같았지만 강요가 아니었다. 길을 열어주되 내 발로 걸어가게 두는 사람. 나는 그 문장을 가슴속에 접어넣고 나섰다. 골목의 공기가 상쾌했다. 나는 하늘을 올려다보았다. 수많은 회색밤을 통과한 후 처음으로 밤이 색을 갖는 느낌이었다. 아주 옅은 자줏빛, 그리고 빛나지 않지만 빛을 잘 반사하는 오래 쓴 유리 같은 윤기. 집으로 돌아오는 길에 아이들에게 문자를 썼다가 지웠다. 엄마, 괜찮아. 그 한 문장만 보내고 싶었는데 그 괜찮음은 설명 없이는 전해지지 않을 것 같았다. 다시 폰을 내려놓았다. 내 마음의 변화를 내가 먼저 온전히 알아듣는 시간이 필요했다. 그날 밤 침대에 누워 눈을 감자 그의 목소리가 귓밖에 가만히 앉았다. 와인은 혼자 마시면 더 쓰죠. 나는 그 말이 와인에만 해당하지 않는다는 걸 알았다. 삶도, 기억도, 상처도 혼자 들여마시면 쓴맛이 강해진다. 누군가와 천천히 나눌 때 비로소 다른 맛이 난다. 나는 손을 베개 위로 올려놓았다. 어젯밤 바깥 골목에서 스친 그의 손끝의 얇은 감각이 여전히 손끝에 남아있었다. 거짓말 같지만 그 얇음이야말로 나를 움직였다. 세상이 내게 요구했던 모든 굵고 굳센 버팀보다 그 한 줄의 얇은 온기가 내 마음을 먼저 바꿨다. 다음 만남이 약속된 것은 아니다. 그러나 불안하진 않았다. 설렘은 있었다. 그것이 설렘이라는 이름으로 내 심장을 살짝 쓸고 지나갈 때 나는 더 이상 그 감정을 부정하지 않기로 했다. 이 나이에 느끼는 설렘은 젊은 날의 불꽃처럼 타올랐다가 사라지는 것이 아니라 오래 묵힌 술처럼 천천히 퍼지는 따뜻함에 가깝다. 몸의 중심을 조금씩 데우며 마침내 손끝까지 닿게 하는 열. 나는 그 열을 지켜보기로 했다. 도망치지 말고 스스로를 민망하게 만들지도 말고 천천히 내 이름으로 받아들이기로. 그러니까 오늘의 갈등은 이렇게 정리된다. 나는 두렵다. 그러나 멈추지 않겠다. 나는 설렌다. 그러나 서두르지 않겠다. 나는 상처 입었다. 그러나 그 상처로만 나를 정의하지 않겠다. 이 결심을 적어두는 이유는 내일의 내가 흔들릴 때 오늘의 내가 나에게 손을 잡아주기 위함이다. 혹여 내일 밤 바의 문을 못 밀더라도 모레쯤은 밀 수 있을 것이다. 설령 이번 주가 아니더라도 언젠가는. 중요한 건 도망이 아니라 머뭇거림을 견디는 용기라는 걸 오늘의 내가 알았으니까. 침대 옆 탁자에 물컵을 내려놓았다. 유리벽을 타고 한 방울의 물이 천천히 흘러내렸다. 그 흐름을 따라 시선이 움직이다 문득 미소가 났다. 천천히 스며드는 것들은 오래 간다. 오늘 밤의 향도, 손끝의 얇은 기억도, 숨소리의 간격도. 나는 조용히 눈을 감았다. 그리고 스스로에게 말했다. 영은아, 이제 시작했어. 와인바를 처럼 찾은 이후 나는 의도하지 않은 듯 하면서도 은근히 그곳을 향했다. 퇴근길 발걸음이 알아서 그 골목을 향해 꺾였고 스스로에게는 늘 이유를 댔다. 오늘은 단순히 날씨 때문, 오늘은 우연히, 오늘은 그냥 걸음을 잘못 옮겼을 뿐. 그러나 사실 나는 알고 있었다. 그곳의 문을 열어야만 내 하루가 끝난다고 느끼기 시작했다는 것을. 그날 밤 바 안은 한산했다. 조명은 언제나처럼 은은했지만 나는 오늘따라 그 빛이 내 얼굴까지 들이온다는 걸 의식했다. 바 의자에 앉자 그는 잔을 준비하면서 물었다. 오늘은 무슨 하루셨나요? 그 질문이 너무 평범한데 이상하게 심장을 건드렸다. 아무렇지 않은 듯 대답하려 했지만 목구멍에 걸린 하루의 무게가 쉽게 빠져나오지 않았다.
나는 짧게 웃으며 고개를 저었다. 별거 아닌 하루요. 그냥 사소한 피로. 그는 고개를 끄덕였다. 대답이 부족했음에도 더 묻지 않았다. 그 묻지 않음이 나를 편안하게 했다. 하지만 동시에 더 알고 싶어하는 기색이 보이지 않는 것이 서운하기도 했다. 모순된 감정이 교차하면서 나는 괜히 잔을 3개 내려놓았다. 맑은 서리가 바닥을 울렸고 그는 순간 내 손을 바라보았다. 시선이 닿는 순간 손끝이 저릿하게 반응했다. 며칠 후 나는 친구와 함께 바를 찾았다. 오래 알고 지낸 동갑내기였지만 내 상황을 다 아는 사람은 아니었다. 우리는 세상 얘기, 자식 얘기, 돈 얘기를 섞으며 웃고 떠들었다. 그런데 그의 시선이 자꾸 내 쪽으로 오는 걸 느꼈다. 친구가 화장실에 간 사이 그가 내 앞에 물컵을 다시 채워주었다. 오늘은 으스시네요. 그 한마디에 내 속이 뜨거워졌다. 그 말이 칭찬처럼 혹은 오래 지켜본 기록처럼 들렸다. 나는 아무렇지 않은 척 잔을 기울였다. 웃음을 들켰다는 사실이 그날 밤 내내 얼굴에 남아 있었다. 시간이 지날수록 작은 우연들이 반복되었다. 와인을 따르던 그의 손이 내 손등을 스쳤다. 잔을 건네봤다 내 손끝이 그의 손목에 닿았다. 시선을 피하려 해도 거울에 비친 우리의 눈이 마주쳤다. 그럴 때마다 숨결이 가늘게 흔들렸다. 나는 집으로 돌아오면 스스로를 책망했다. 이건 단순한 착각일 뿐이다. 그는 그냥 손님을 대하는 거다. 친절을 특별함으로 착각하지 마라. 하지만 그럼에도 불구하고 매번 그 기억이 내 몸을 오래 울렸다. 어느 날은 그가 내 앞에 낯선 와인을 내밀었다. 오늘은 이걸 드셔보시죠. 조금 다를 겁니다. 나는 망설이다 잔을 들었다. 향은 강렬했지만 맛은 의외로 부드러웠다. 나는 놀란 얼굴로 그를 바라보았다. 그는 조용히 말했다. 겉은 단단한데 안은 생각보다 부드럽습니다. 사람도 그렇죠. 그 말은 단순히 와인 설명이었지만 내 가슴에 박혔다. 겉은 단단하지만 안은 부드럽다. 그건 마치 내 얘기 같았다. 아니면 그 스스로의 얘기였을까? 나는 점점 그와의 대화에 빠져들었다. 우리는 정치 얘기도 사회 얘기도 예술 얘기도 하지 않았다. 그저 오늘 하루 어떤 음악을 들었는지, 창밖비가 어떤 소리로 떨어지는지, 지하철에서 본 아이의 웃음이 얼마나 귀여웠는지. 사소한 얘기들이었다. 그러나 그 사소함 속에서 나는 오래 잊고 있던 함께라는 감각을 느꼈다. 그러나 늘 그렇듯 안도 뒤에는 갈등이 밀려왔다. 그는 나보다 3살 어리지만 사회적으로는 훨씬 앞서 있는 남자였다. 한때 의사였고 지금은 와인바의 오너로서 안정된 세계를 가지고 있었다. 나는 겨우 사무부조로 하루 벌어 하루를 메우는 여인이었다. 그 격차가 자꾸 내 마음을 흔들었다. 이건 잠깐의 착각일 뿐 내 현실은 달라지지 않는다. 그렇게 다짐했지만 그의 눈빛이 닿을 때마다 다짐은 쉽게 흔들렸다. 가끔은 그가 다른 손님과 대화하는 모습을 보며 이유 없는 질투가 올라왔다. 그는 늘 같은 미소와 같은 친절을 건넸는데 나는 그 미소의 차이를 찾으려 눈을 쫓았다. 어린 여자 손님이 그에게 묻는 질문에 그가 조금 더 길게 대답하는 것 같으면 내 속은 괜히 시끄러워졌다. 바보 같다, 영은아. 나는 집으로 돌아와 베개에 얼굴을 묻고 스스로를 꾸짖었다. 그러나 질투는 멈추지 않았다. 오히려 그것이 나의 감정을 더 확실하게 보여주었다. 나는 이미 그에게 흔들리고 있다. 한밤중에 문득 휴대폰을 들고 그의 와인바를 이름을 검색한 적도 있었다. 기사 몇 줄, 리뷰 몇 개. 분위기 좋은 곳, 주인의 품위 있는 태도, 조용히 머물다 가기 좋은 바. 손님들이 남긴 말들이 나에게는 칭찬이자 동시에 위협이었다. 그가 나눠주는 온기가 나만의 것이 아니라는 사실이 이상하게 아프게 다가왔다. 그러던 어느 날 작은 사건이 있었다. 잔을 받으려다 내가 그만 실수로 와인을 흘렸다.
붉은 액체가 흰 블라우스 위로 건져갔다. 나는 얼굴이 화끈거려 고개를 숙였다. 그런데 그가 재빠르게 냅킨을 집어들어 조심스럽게 내 손을 덮었다. 괜찮습니다. 그의 손이 내 손등을 덮은 채로 순간 시간이 멈춘 듯 했다. 주변의 소리들이 다 멀어지고 그의 눈빛만 남았다. 너무 가까워서, 너무 선명해서 숨을 고르기조차 힘들었다. 나는 급히 손을 빼고 고개를 돌렸다. 죄송합니다. 목소리가 떨렸다. 그는 조용히 미소 지었다. 누구나 한 번쯤 흘립니다. 그 말이 단순히 와인에 관한 게 아니라는 걸 나는 알았다. 인생도, 관계도, 감정도 누구나 한 번쯤 흘리며 산다는 것. 그날 밤 집에 돌아와 거울 앞에 섰다. 블라우스는 세탁소에 맡겨야 했지만 내 눈빛은 오래전과 달라져 있었다. 어딘가 살아있는, 여전히 불붙을 수 있는 눈빛. 그 눈빛을 확인하는 순간 나는 두려움보다 기대에 가까운 감정을 느꼈다. 그리고 나는 스스로에게 인정했다. 나는 그에게 끌리고 있다. 나는 설레고 있다. 나는 다시 살아나고 있다. 실수는 그렇게 시작됐다. 숫자 하나, 셀 하나. 사소해 보였던 오타가 거래처 결제가인을 틀어버렸고 팀장은 냉정하게 복구 비용을 개선했다. 내 눈앞에서 자릿수들이 차갑게 늘어났다. 사과를 3번 했고 변명은 한마디도 하지 않았다. 변명은 어릴 때 다 써버린 것 같았다. 예순의 실수는 대개 능력의 부족으로 받아들여진다. 다만 그 말은 입 밖으로 나오지 않았을 뿐 공기 속에 이미 떠다니고 있었다. 퇴근종이 울리기까지 나는 내 자리에서 벗어나지 못했다. 마우스를 움직이는 손이 자꾸 떨렸다. 이런 작은 실수에도 흔들리는 내가 무슨 다시 시작이람. 스스로에게 쏟아지는 말들이 가시가 되어 살갗에 박혔다. 퇴근길 엘리베이터에서 내 얼굴을 비스듬히 보았다. 눈가주름이 오늘따라 더 깊었다. 나이를 탓하고 싶지는 않았지만 오늘은 조금 얄미웠다. 밖으로 나서니 비 대신 바람이 불었다. 바람은 냉정했다. 나는 무의식적으로 그 골목을 향했다. 오늘만은 가지 말자고 다짐했는데 팔이 먼저 알아서 꺾였다. 오늘은 와인이 아니라 숨이 필요해. 문 앞에서 잠깐 멈췄다가 결국 밀었다. 안은 반쯤 비어 있었다. 재즈 피아노가 낮게 깔리고 유리잔들이 빛을 잡아 조용히 흔들었다. 그는 바닥을 닦다가 고개를 들었다. 바로 내 표정부터 확인하는 눈빛. 나는 괜히 고개를 숙였다. 내가 다니는 곳이 내 표정까지 받아들여야 할 이유는 없지. 그런데 그는 묻지 않았다. 말 대신 따뜻한 물을 먼저 내밀었다. 증기가 얇은 베일을 만들어 코끝을 스쳤다. 오늘은 와인보다 숨이 먼저일 것 같네요. 말은 부드럽고 판단이 아니었다. 나는 컵을 2손으로 감쌌다. 손바닥과 유리가 맞닿는 온기가 살갗을 통해 서서히 퍼져갔다. 그 온기가 가슴까지 도달하는 데는 시간이 조금 더 걸렸다. 이 일에서 실수를 했어요. 말하고 나니 별것 아닌 고백처럼 느껴졌지만 그 별것 아님이 오늘의 나를 다 집어삼켰다. 그는 고개를 끄덕였다. 실수는 해도 되는 겁니다. 다만 반복되면 곤란하죠. 오늘은 그냥 지나가게 두세요. 그 말이 얇은 천처럼 마음 위에 덮였다. 지나가게 둔다는 말이 이렇게 위로가 될 줄이야. 나는 컵을 내려놓고 그를 바라보았다. 선생님은 그런 밤이 없나요? 그는 숨으로 답했다. 아주 짧게, 낮게. 많았죠. 그리고 잠시 망설이다가 바뒤 선반에서 작은 병을 꺼냈다. 라벨은 오래 달아 글씨가 희미했다. 오래 묵힌 포트입니다. 오늘은 한 모금만. 얇은 잔에 어두운 색이 천천히 고였다. 잔을 들어 코끝에 대자 말린 과일과 밤,
그리고 약간의 견과류 향이 가만히 올라왔다. 혀 끝에 얹어 온기가 작은 불씨처럼 번졌다. 부드럽고 길었다. 나는 천천히 삼켰다. 식도의 깊은 곳이 데워졌고 그 온기가 등줄기를 파고 올라왔다. 제가 의사였을 때요. 그가 잔을 닦으며 말을 이었다. 한 번은 놓친 적이 있어요. 아주 좋은 날이었거든요. 근무가 끝나고 오래 기다리던 공연을 보러 가던 길이었는데 호출이 왔죠. 돌아갔습니다. 하지만 이미 늦었더군요. 그때부터 무슨 약속을 하든 한 번 더 생각하게 됐습니다. 내가 자리를 떠나는 동안 누군가를 놓치면 어쩌지? 그의 목소리는 낮고 안정적이었지만 문장 사이사이에서 얇은 금속성의 떨림이 느껴졌다. 죄책감은 시간이 지나도 금속처럼 녹지 않는다는 걸 나는 알고 있었다. 그날 이후로는 사랑하는 사람에게도 늘 조심하게 되더군요. 가까이 가려다가도 혹시 내가 또 무언가를 놓치기 않을까 봐. 그가 눈을 내게 맞추었다. 아마 그래서 이 발을 열었을 겁니다. 내가 지킬 수 있는 작은 시간, 작은 온기. 나는 잔을 내려놓고 손을 깍지 꼈다. 내 과거가 자연스레 입술로 올라왔다. 나는 보증을 섰고 무너졌고 이민까지 갔다가 빈손으로 돌아왔어요. 아이들에게 다 털어놓진 않았죠. 견디는 척, 꿋꿋한 척. 그런데 오늘 숫자 하나 앞에서 너무 쉽게 무너졌어요. 내가 다시 서는 일은 숫자 하나에 달려있는 건가? 그런 생각이 들더라고요. 그는 나를 끊지 않았다. 끊지 않는다는 것은 듣는다는 것이다. 사람의 얘기를 끝까지 듣는 건 생각보다 큰 배려다. 나는 한참을 더 이야기했다. 이혼 서류에 도장을 찍던 날의 온도, 낯선 나라에서 길을 잃던 오후, 돌아와 첫 취업 면접에서 들었던 연세가라는 말과 오늘의 오타. 말을 덜어낼수록 가슴이 가벼워지는 대신 눈가가 조금씩 뜨거워졌다. 그가 냅킨을 내밀었다. 종이가 아닌 얇고 부드러운 린넨이었다. 나는 그것으로 눈가를 가볍게 눌렀다. 린넨의 촉감이 괜찮다고 말하는 것 같았다. 영어님, 내 이름을 불렀다. 조심스럽게, 그러나 틀림없이. 사람은요, 무너지는 지점이 참 품위가 있습니다. 그 문장은 놀라웠다. 무너짐과 품위가 한 문장 안에서 만나는 광경. 어떤 사람의 무너짐은 그 사람이 어떻게 살아왔는지 보여주거든요. 지금의 당신은 무너져도 돌아올 줄 아는 사람처럼 보입니다. 그 말이 천천히, 아주 천천히 가슴 안쪽에 와 닿았다. 눈물이 목 뒤로 서서히 흘러들었다. 울음을 참는 게 아니라 울음을 견딘다는 느낌이었다. 시간은 야금야금 밤으로 기울었다. 손님들이 끊기고 바 안의 소리가 얇아졌다. 그는 조명을 한 단계 낮췄다. 음악도 더 부드러운 트랙으로 바뀌었다. 피아노가 한음씩 계단을 내려오는 소리. 저 멀리서 브러쉬가 드럼 표면을 쓸고 지나가는 소리. 나는 그 소리에 맞춰 숨을 쉬었다. 들이쉬고 내쉬고. 잠깐 서보시겠어요? 그가 내 앞에 손을 내밀었다. 갑작스러워서 나는 반사적으로 주변을 살폈다. 빈 좌석들, 유리잔, 조용한 스피커. 춤을 추자고요. 그는 웃음 대신 눈을 가만히 가늘게 접었다. 춤이라기보단 그냥 서 있는 법을 같이 기억하는 거죠. 나는 조심스럽게 손을 올렸다. 그의 손바닥이 내 손등을 감싸는 순간 작은 전류가 피부 표면을 스쳤다. 손과 손이 맞닿는 면적이 생각보다 적었다. 그 얇은 면적 때문에 더 가까워졌다. 다른 손이 내 허리 뒤에 조심스럽게 머물렀다. 손바닥의 온기가 천천히 옮겨졌다. 서두르지 않는 온기. 우리는 음악에 거의 맞추지 못하는 리듬으로 그러나 함께 움직였다. 발끝을 조금씩 옮기고 몸의 무게를 살짝 기울이고 다시 돌아온 곳. 숨이 그의 어깨에서 반사되어 내 볼을 스쳤다. 아주 미세한 향, 우두마 와인, 낮은 감초 같은 향이 가만히 배어났다. 나는 내 귀가 그에게 가까워지는 것을 느꼈다. 심장이 귀 가까이에 올라온 듯 쿵쾅거렸다.
그가 아주 낮게 속삭였다. 지금 괜찮으세요? 나는 고개를 아주 조금 끄덕였다. 네. 내 목소리도 낮았다. 소리가 공기를 크게 흔들지 않게 조심조심 내보냈다. 그는 내 어깨선 가까이에 얼굴을 멈췄다. 닿지는 않았지만 닿을 듯 가까웠다. 닿지 않음이 때로는 닿음보다 더 강렬할 수 있다는 걸 몸이 먼저 알아차렸다. 내 손끝이 그의 손목을 따라가다 손등에 머물렀다. 맥박이 손끝에 닿았다. 규칙적이고 생각보다 느렸다. 그 느린 박동에 나의 박동이 맞춰졌다. 조금씩 속도가 낮아지면서 긴장이 풀렸다. 나는 말이 혼자 튀어나왔다. 나는 이 나이에 떨리는 게 민망했어요. 그가 아주 천천히 숨을 내쉬었다. 그 숨이 내 목선을 스치고 지나갔다. 민망해할 권리도 떨릴 권리도 다 있습니다. 영은님, 그가 내 이름을 다시 불렀다. 이번엔 더 낮게, 더 안쪽에서 불러내듯 내 이름 두 글자가 그의 입술에서 만들어져 공기 중에 풀려나올 때 내 몸은 그 이름을 내 것으로 다시 받아들였다. 음악이 한 장 끝나고 다른 장으로 넘어갔다. 우리는 그대로 서 있었다. 춤이라기보단 서로의 무게를 나누어 지탱하는 자세였다. 그의 손이 한 번 아주 조심스럽게 등허리를 쓸고 지나갔다. 위로 아래로가 아니라 눈에 보이지 않는 안쪽을 향해 나는 숨을 삼켰다. 눈을 감아도 내 몸의 지도가 조금 바뀌는 게 느껴졌다. 여기에 내 몸이 있다. 얼마나 그렇게 서 있었을까. 시간이 잘게 부서져 발 아래 고였다가 잔잔한 물처럼 흘러갔다. 나는 그의 셔츠 옆선의 단단함과 그리고 그 단단함이 내 불안의 바깥력을 막아주고 있다는 걸 느꼈다. 방어가 아니라 바람막이처럼 그가 아주 조심스럽게 거리를 조금 더 좁혔다. 이마가 닿지는 않았지만 그림자끼리 스쳤다. 그 순간 내 입술이 저절로 건조해지는 것을 느꼈다. 나는 혀끝으로 아주 살짝 적셨다. 그 작은 움직임이 우리가 만든 공기 속에선 큰 신호로 돌아왔다. 그 작은 움직임이 우리가 만든 공기 속에서는 큰 신호가 되어 돌아왔다. 그는 서두르지 않았다. 내 눈을 확인했고 숨을 맞추었고 손끝의 긴장을 조금 더 풀었다. 그러고 나서야 아주 얇게, 정말 얇게 입술이 스쳤다. 닿았다기보다 맛을 본 정도. 와인의 잔향이 순간적으로 폭죽처럼 터지지 않고 천천히 퍼졌다. 폭발이 아니라 확산. 나는 놀랄 만큼 평온했다. 두 번째가 더 분명했다. 첫 번째 확인이 지나고 두 번째 동의가 찾아왔다. 입술과 입술이 만나면서 사소한 떨림들이 서로에게 전달되었다. 울음처럼 웃음처럼. 나는 눈을 감았다. 눈꺼풀 안쪽에서 미세한 빛들이 흩어졌다. 우리는 오래, 깊지 않게, 그러나 충분히 입을 맞췄다. 아무것도 요구하지 않은 채, 아무것도 약속하지 않은 채, 다만 지금 이 순간의 체온만 확인하며 그 사이사이에 호흡을 나누었다. 숨이 내 입술을 떠나 그의 입술을 스쳤고 그의 숨이 내 입술로 돌아왔다. 숨의 교환이 이렇게까지 사람을 진정시키는 줄 나는 몰랐다. 입술이 떨어졌을 때 나는 조금 웃었다. 그의 어깨 위에 조용히 이마를 기대었다. 체중을 맡기자 등허리를 받치던 그의 손이 조금 더 단단해졌다. 나는 그 단단함에 안심했다. 미안해요. 왜 미안하다고 했는지 모르겠다. 눈물이 조금 올라온 것도 아니고 무례한 행동을 한 것도 아닌데 입에서 먼저 나온 말은 사과였다. 아마 평생의 습관일 것이다. 누군가에게 민폐가 되지 않기 위해 나를 최대한 작게 만드는 방식. 그는 고개를 저었다. 감사합니다. 나는 눈을 들었다. 무엇을요? 오늘 제 자리로 걸어와 주셔서, 그리고 제 안으로 한 걸음 들어와 주셔서. 그 말은 내 안쪽 어딘가에 묻어있던 자책을 조용히 풀어주었다. 나는 그에게 감사하다고 말하지 못했다. 대신 그의 손목을 가볍게 쥐었다. 내 손이 그의 손목에서 느낀 것은 사람이 아직 살아있다는 가장 단순한 증거였다. 맥박. 그 단순함이 이렇게나 위로가 될 줄이야. 우리는 다시 바자리에 앉았다. 그는 물을 내게, 그리고 다시 내게도 한 잔 따라주었다. 오늘은 여기까지 갈까요? 나는 고개를 끄덕였다.
더 바라지 않는 태도가 오히려 더 깊은 신뢰를 만들었다. 서두르지 않음이야말로 우리가 서로에게 줄 수 있는 가장 성숙한 예의일지 모른다. 문을 나설 때 그는 내 목에 스카프를 가볍게 둘러주었다. 내 것이었다. 언제 벗어놓았는지 기억이 나지 않았지만 그의 손이 가볍게 매듭을 지었다. 손등이 내 목덜미에 아주 잠깐 닿았다. 그 다음이 전혀 의도적이진 않았음에도 내 피부는 그곳의 작은 불씨를 오래 품었다. 골목의 공기는 더 이상 차지 않았다. 나는 멈춰서서 밤하늘을 올려다보았다. 별이 보일 만큼 맑지도 아무것도 보이지 않을 만큼 어둡지도 않은 밤. 어쩌면 오늘의 키스도 그런 종류의 밤이었을 것이다. 과장되지도 부족하지도 않은 사이에 온도. 집으로 돌아오는 길 나는 아이들에게 메시지를 썼다가 지웠다. 엄마 오늘 괜찮았어 라는 문장이 자꾸 화면 위에 맴돌았다. 결국 보내진 않았다. 이 괜찮음은 아직 내 안에서 더 오래 숙성시켜야 했다. 와인처럼 서두르면 제맛을 잃을 수 있다. 욕실 거울 앞에 섰다. 오늘의 내 얼굴은 분명 달랐다. 눈가의 주름은 어제와 같았지만 그 사이사이에 빛이 있었다. 누군가가 나를 똑바로 보고 내 이름을 제대로 불러주었다는 흔적. 입술은 약간 붉었고 그 붉음이 분명했다. 나는 손끝으로 살짝 눌렀다. 여기 오늘의 온도가 남아있다. 침대에 누워 천장을 보았다. 낮에 깔린 피아노의 마지막 음이 아직도 귀 둘레에서 맴도는 것 같았다. 나는 눈을 감고 오늘의 모든 장면을 천천히 더듬었다. 바의 조명, 리넌의 감촉, 유리잔의 무게, 그의 숨의 방향, 내 이름이 불릴 때의 울림, 그리고 얇게 스친 입술의 온도. 그 모든 것이 살아있다는 확신이 들었다. 나는 내게 말했다. 영훈아, 오늘을 허락해줘서 고마워. 그리고 내일의 두려움이 찾아오더라도 오늘의 이 익숙해진 숨을 기억하자. 너는 누군가의 아내도 멈마도 아닌 너 자신으로서 누군가와 숨을 나눌 권리가 있다. 긴 숨을 쉬었다. 몸 안쪽까지 공기가 닿는 것을 확인하고 천천히 내보냈다. 귓속 어딘가에서 그의 목소리가 아주 희미하게 들려왔다. 와인은 혼자 마시면 더 쓰죠. 나는 속으로 대답했다. 오늘은 달았어요. 당신 덕분에. 그렇게 내 안에 오래된 얼음이 한 겹 녹아내렸다. 소리 없이, 그러나 분명하게. 새벽 5시는 세상에서 가장 불친절한 시간이었다. 휴대폰이 집요하게 떨리며 나를 바깥으로 끌어냈다. 화면에 뜬 이름을 보는 순간 숨이 먼저 뒤로 물러났다. 한때 나의 전부였고 지금은 내가 가장 피하고 싶은 과거. 길게 울리는 신호음 사이고 오래전에 닫았다고 믿었던 문이 안쪽에서 미세하게 삐걱거렸다. 받지 않으려 손가락을 멈췄다가 결국 통화 버튼을 눌렀다. 내 목소리는 낮고 짧았다. 왜냐고 묻기도 전에 그의 말이 쏟아졌다. 힘들다는 말, 도와달라는 말, 예전처럼 조금만이라는 말. 오래전 내 인생을 한 줄로 무너뜨리던 단어들이 마치 곰팡이처럼 다시 번지는 소리였다. 나는 의자를 밀고 일어나 창문으로 걸었다. 창틀에 이마를 대자 새벽 공기가 물처럼 스며들었다. 이제 그만하자고. 네 문제는 네가 감당하라고. 나는 목청을 세우지 않고도 분명히 말했다. 말 끝에 잠깐의 정적, 그리고 익숙한 비아냥. 남들이랑 어울리며 잘 사는 척한다는, 너답지 않다는, 애들 생각은 하느냐는. 통화를 끊고도 한동안 휴대폰을 한 손에 쥔 채 서 있었다. 손바닥에 찍힌 열이 천천히 식어갔다. 새벽은 창백했고 나는 창백한 새벽의 일부가 된 느낌이었다. 그를 만나달라는 말은 결국 장소와 시간으로 바뀌었다. 거절했지만 몸이 먼저 나갔다. 커피숍 문을 열자 따뜻한 김이 얼굴을 스쳤다. 검은 머리카락 사이로 드러난 흰 새치, 팔짱을 끼는 습관, 알 수 없는 불만으로 경직된 턱. 수십 년이 흘러도 변치 않는 것들. 그가 컵을 쥔 손으로 테이블을 턱턱 두드렸다. 돈 이야기를 했다. 다시 한번 마지막이라는 전제를 덧붙이며 나는 커피를 한 모금도 마시지 못했다. 파도처럼 올라왔다 사라지는 분노와 피곤, 그리고 그 사이로 스며드는 묘한 연민. 언젠가 사랑했던 사람의 폐색된 인생 앞에서 나는 완전히 잔인해지지 못했다. 하지만 잔인하지 않으면 내 삶이 다시 붕괴할 게 뻔했다. 말없이 지갑에서 현금을 꺼내 컵 옆에 두었다. 그 돈은 커피값이었다.
그 이상도 이하도 아니었다. 자리에서 일어나며 내 속에서 오래 걸쇠처럼 걸려있던 말이 저절로 풀렸다. 이제는, 정말로 이제는 그만하자. 내 목소리는 조용했지만 주변 공기를 밀어냈다. 커피숍을 나서는 순간 문종이 가늘게 울렸다. 그 가는 소리가 오래된 유리처럼 내 안 어딘가에 금을 그었다. 그날 점심 딸에게서 전화가 왔다. 입에 넣은 밥알이 잘 넘어가지 않았다. 요즘 누구 만나냐는 물음이 처음엔 농담처럼 가벼웠다가 금세 낯선 긴장으로 무거워졌다. 아이의 목소리 속에는 한때 내가 전부였던 시절의 의존이 아니라 나를 보호하려는 의지가 섞여 있었다. 엄마 제발 다시는 누구도 쉽게 믿지 말라는, 또 상처받을까 봐 무섭다는, 그렇게 말하는 딸의 숨이 이어폰을 타고 귀 속에 닿았다. 나는 창밖을 보았다. 도로가 햇빛에 반짝였고 횡단보도 위의 사람들은 각자의 목적지로 걸어가고 있었다. 나도 걸어가야 한다고, 이제는 내 이름으로 산다고 아이들에게 다짐하듯 말했지만 전화를 끊고 나니 가슴 한가운데에 얇은 막이 생겼다. 그 막은 사랑에서 나온 걱정이었지만 동시에 내가 앞으로 나아가는 걸 막는 투명한 벽처럼 버티었다. 저녁 무렵 아들한테서도 짧은 메시지가 왔다. 엄마, 괜찮아? 내가 뭐 도울 일 있니? 괜찮다는 답을 치고 지우는 동안 화면 속 커서가 깜빡였다. 나는 모처럼 산뜻한 햇빛을 껐다 켰다 하며 자리에서 일어나 서류를 정리했다. 종이의 마찰음이 거짓으로 바쁜 사람처럼 나를 포장했다. 그 밤 결국 나는 그 골목을 향했다. 비가 오지 않아도 그 길은 늘 젖어있는 듯했다. 문을 밀면 다른 계절이 열렸다. 오크와 가죽, 잘 닦인 유리와 촛불, 낮은 피아노와 멀어진 웃음. 그는 늘 그 자리에 있었다. 오늘도 그 자리에 있었다. 내 표정을 먼저 읽는 눈빛, 묻지 않는 태도, 그러나 기다리는 사람의 정막. 나는 바 의자에 앉으며 오늘은 말을 덜하자고 마음을 먹었다. 덜 말해야 견딜 수 있을 것 같았다. 그가 물 대신 따뜻한 컵을 내밀었다. 손바닥에 붙은 온기가 봉숭아물처럼 번졌다. 내일이면 옅어지겠지만 지금은 분명했다. 나는 컵을 마시며 마르지 않는 혀끝으로 그에게 오늘의 조금을 내어 놓았다. 새벽 전화, 커피숍의 커피, 딸의 목소리, 아들의 메시지, 그리고 말하지 않은 것들, 말하지 못한 것들. 그는 끊지 않았다. 침묵이 나를 밀어내지 않았다. 들리는 침묵이었다. 조금 뒤 그가 아주 오래 먹힌 포트를 얇은 잔에 나눴다. 첫 모금이 식도 아래를 부드럽게 데웠다. 거기에 머물던 단단한 무엇이 조금 물렁해졌다. 그는 옛 이야기를 꺼냈다. 병원과 응급실, 불시에 울리는 호출음, 한 번의 자리 비움이 영원한 상실이 되어 돌아온 밤. 자신이 사랑하는 사람에게도 늘 조심하게 되더라는, 가까이 다가가려다가도 한 발 물러서게 되더라는, 놓치지 않으려는 마음이 오히려 사람을 놓치게 만들 때가 있다군요. 그 말이 거울처럼 나를 비쳤다. 나도 놓친 적이 있었다. 내 청춘과 내 이름, 그리고 수없이 지연된 나의 욕망들. 서로 다른 장면을 지나왔지만 상실은 언제나 비슷한 냄새를 풍겼다. 금속성의 얇은 냄새, 녹지 않는 냄새. 잔이 비어갈 쯤 우리 사이의 공기가 조금 무거워졌다. 말을 덧붙이는 게 위로인지 상처인지 확신할 수 없는 지점. 나는 숨을 들이키고 입술을 열었다. 우리 괜찮을까요? 아주 가볍게 던진 질문처럼 보였지만 내 속에서는 큰 소리였다. 그의 눈동자가 흔들렸다. 정답을 찾아 헤매는 학생의 눈이었다. 그는 천천히 잔을 굴렸다. 가장 정직한 답은 조용힘이었다. 괜찮다고 쉽게 말할 수 없는 사람, 괜찮지 않다고 단정할 수 없는 사람. 그의 침묵이 나를 더 미세하게 흔들었다. 그 또한 두렵다. 우리는 같은 것을 두려고 했다. 다시 잃을까봐, 다시 무너질까봐, 다시 미룰까봐. 그날 이후로 발걸음의 길이가 달라졌다. 나는 바쁜 척에 서툴지 않았다. 야근을 자청했고 분리수거를 평소보다 세밀하게 했다. 서류철을 색깔별로 다시 분류하고 볼펜 잉크를 하나씩 확인했다. 집에 돌아오면 싱크대의 물기를 남김없이 닦아냈다. 먼지가 없으면 마음도 덜 흐려질 것 같았다. 그러다 문득 거울 속 내 얼굴을 마주하면 눈가 어딘가가 이전보다 깊숙이 움푹해져 있었다. 나는 멀어지려 하고 있구나. 깨닫는 순간 또 다른 내가 거울 뒤에서 고개를 저었다. 멀어지는 것도 선택이고 붙잡는 것도 선택이다. 둘 다 내 것이다, 영은아. 그러나 선택은 늘 아랫배와 목구멍 사이 어딘가에 걸렸다. 며칠 뒤 골목을 돌아 나오다 창문 너머로 그를 보았다. 그냥 보고 지나칠 생각이었는데 발이 스스로 멈췄다.
반은 적당히 붐볐다. 그는 웃고 있었고 누군가의 질문에 긴 설명을 덧붙이고 있었다. 술잔 위로 조명이 둥글게 내려앉았다. 나는 유리 밖에서 안쪽의 따뜻함을 보았다. 유리안도 세상, 유리 밖도 세상. 나는 밖이었다. 내 숨이 창문에 얇은 김을 만들었다. 사라졌다. 아주 짧은 순간 그가 고개를 들어 창 쪽을 본 것 같았다. 내 시선과 맞닿지 않았지만 어쩐지 나를 알아보는 것 같은 표정. 나는 두 걸음 물러났다. 유리창은 상처 없이 내 얼굴을 되돌려줬고 그 얼굴은 이 계절을 혼자 잘 건너갈 수 있을지 묻고 있었다. 나는 대답하지 않았다. 대신 골목을 향해 걸었다. 비가 내린 것처럼 바닥이 차갑고 반짝였다. 그날 밤 불 꺼진 방에서 나는 메시지를 썼다. 한동안 얼굴을 쉬고 싶습니다. 그 짧은 문장에 얼마나 많은 의미가 달라붙는지 알면서도 더 덧붙이지 않았다. 사과도 부탁도 설명도 핑계도. 메시지를 보내고 휴대폰을 엎어놓았다. 커튼 틈으로 낮은 어둠이 들어왔다. 잠들기 전 마지막으로 생각난 건 그의 손목에 닿던 내 손끝의 기억이었다. 그 얇은 기억이 새 깃털처럼 가볍게 흔들리다 결국 잠속으로 스며들었다. 답장은 길지 않았다. 네, 언제든요. 강이 없는 동의, 붙잡지 않는 배려. 그 문장이야말로 그다운 방식이었고 그래서 더 아프게 꽂혔다. 나를 믿어주어서 고마운 감정과 나를 붙들지 않아 허전한 감정이 같은 무게로 상쇄되지 않고 몸 안에서 다른 방향으로 당겼다. 인간의 마음은 늘 직선으로 걷지 않는다는 것을 나는 또 배웠다. 며칠 뒤 전 남편에게서 다시 문자가 왔다. 목소리는 텍스트로도 구질구질했다. 간단한 부탁과 작은 협박 사이로 오갔다. 나를 알고 있는 사람이라면 손쉽게 귀를 저바꿀 수 있는 어휘들, 애들, 체면, 마지막. 나는 손가락을 깨물며 메시지를 지웠다. 블록 목록에 그의 이름을 올리는데 5초가 걸렸고 그 5초 동안 손목 위 맥박이 3번 더 뛰었다. 끝났다. 아주 작은 끝남이었지만 내 안에서는 큰 소리로 종이 울렸다. 아이들에게는 말하지 않았다. 대신 집을 고쳤다. 오래 닫아둔 창문을 열어 패브릭 커튼을 세탁하고 고무 패킹을 바르며 바람 새는 소리를 줄였다. 부엌문 손잡이에 헐거운 나사를 조이고 낡은 그릇 2개를 버렸다. 작은 재배 화분에 물을 주다가 줄기를 하나 새로 꽂았다. 그 잎이 곧 뿌리를 내릴지 말라붙을지 알 수 없었지만 흙의 촉감이 손끝으로 돌아왔다. 흙은 늘 솔직해서 좋았다. 물을 받으면 탁해지고 햇빛을 받으면 따뜻해지고 어두우면 냉해졌다. 나도 그랬다. 그는 햇빛이었고 때로 그늘이었으며 지금은 멀리서만 느껴지는 온도였다. 사무실에서는 실수를 만회하려고 각을 세웠다. 덧셈과 뺄셈, 이체 라인과 검토소를 3번 확인하고 티몬의 서리도 다시 들여다보았다. 칭찬이 돌아왔지만 기쁨이 바로 올라오지 않았다. 무게중심이 바깥이 아니라 내 안으로 이동하는 데 시간이 필요했다. 점심을 먹으며 옆자리 동료들의 연애 이야기를 들었다. 웃음이 터질 때 같이 웃었지만 웃음을 다 쓰지 못해 입가에 조금 남았다. 밤마다 발을 떠올렸다. 탁자 위 조명과 린넨 냅킨, 잔 가장자리에 얇은 물기, 손끝을 건너가던 작은 떨림. 더 이상 내가 그 안으로 들어가지 못한다는 사실이 선명해질수록 기억은 온도를 조금 높였다. 손바닥에 빈 잔을 잡는 모양으로 굳어 있었다. 가끔은 의자에 앉아 눈을 감고 그 공간의 공기를 상상했다. 오후 4시쯤의 한가함과 저녁 7시쯤의 웅성거림과 밤 11시쯤의 적유. 상상 속에서 나는 늘 바의 끝자리, 기둥 옆에 의자에 앉아 있었다. 그곳은 햇빛이 마지막으로 머무는 자리였고 사람들의 목소리가 둥글게 모여 흘러나가는 자리였다. 나는 그 자리에서 오래 앉아있는 법을 그에게 배웠다. 그리고 지금은 혼자서도 조금 해낼 수 있었다. 딸이 집에 들렀다. 오래된 냄비를 새로 바꾸자고 하면서 싱크대 밑장을 열어보았다. 텀블러 뚜껑들을 세어 같은 짝을 맞추고 살짝 쓴 잔을 버리자고 했다. 나는 고개를 젓다가 결국 몇 개를 내놓았다. 나는 조심스럽게 물었다. 요즘은 잘 지내냐고, 그 사람과는 어떤 사이냐고. 나는 짧게 숨을 들이쉬고 짧게 내쉬었다. 무엇이라고 이름 붙여야 할지 몰라 멈칫했다.
아직 이름 붙이지 못한 사이를 지키고 있다고. 그래서 지금은 한 걸음 물러나 있는 중이라고 가능한 가장 간단한 말로 설명했다. 딸은 내 손을 잡고 엄지로 손등을 문질렀다. 마치 내가 어린아이였던 시절 내가 딸의 손등을 그리 쓰다듬어 주던 방식으로. 엄마가 상처받을까 봐 무서워. 그 말 속에는 사랑이, 그리고 그 사랑이 가진 의심이 같이 있었다. 나는 딸의 엄지손가락 아래서 내 맥박이 뛰는 걸 느꼈다. 그 박동위로 천천히 고개를 끄덕였다. 상처는 이미 견디는 법을 배웠다고, 다만 이번에는 내가 나를 먼저 지켜볼 거라고 낮은 목소리로 말했다. 밤비가 내렸다. 베란다 유리창을 타고 비가 내려와 가느다란 길을 만들었다. 물길은 서로 만나고 때로는 스쳐 지나갔다. 만났다가 헤어지는 것은 이 세계의 가장 흔한 방식이었다. 만남과 헤어짐, 가까워짐과 멀어짐, 붙잡음과 놓아줌. 나는 두 손을 허벅지 위에 올려놓고 손가락을 편 다음 놓았다. 손가락 사이사이로 공기가 드나들었다. 내 안에서 유리잔에 생긴 헤어라인 크랙 같은 소리가 들렸다. 보이지 않을 정도로 얇지만 귀를 기울이면 분명한 금. 누가 억지로 움켜쥐지 않아도 작은 충격이 오면 더 넓어질 수 있는 금. 그러나 이상하게도 그 금은 나를 즉시 부서뜨리진 않았다. 오히려 내 안의 빛이 금을 따라 번졌다. 금 때문에 새어나온 빛. 그 빛이 방 안을, 내 얼굴을 천천히 쓸고 지나갔다. 그에게 보내지 않은 메시지들이 초안함에 쌓여갔다. 말들이 줄을 섰다가 서로의 꼬리를 밟고 넘어졌다. 보고 싶다는 말, 미안하다는 말, 고맙다는 말, 조금만 기다려달라는 말. 모든 말이 과하고 모든 말이 부족했다. 결국 아무 말도 보내지 않았다. 대신 베개를 가슴에 끌어안고 그가 내 이름을 부르던 응색을 떠올렸다. 영은님. 가장 많은 것을 말하지 않고도 가장 많은 것을 건네던 호명. 내 이름이 그의 입술에서 공기 중으로 풀리던 기척. 나는 그 기척으로 밤을 버텼다. 쓴 맛 대신 남은 향처럼 오래 달라붙는 기억. 어느 저녁 회사에서 조금 일찍 나왔다. 퇴근 인파에서 벗어나 골목 초입을 돌았다. 바에 간판불이 켜질 시간이었지만 일부러 반대편 인도를 택했다. 건물 유리벽이 재즈 박자를 흐릿하게 번역해 들려주었다. 멀리서 그의 그림자가 움직였다. 의자를 들어올리고 유리잔의 각도를 확인하고 테이블 가운데 촛불을 켜는 모습. 내가 없는 공간으로도 하루는 또렷이 시작되었다. 질투와 안도와 고마움과 허무가 한 번에 몰려왔다. 나는 발목을 2번 굴렸다. 걸음을 크게 옮기지 않으려는 사람의 작은 저항. 그러고 나서 큰 걸음을 내딛었다. 등 뒤에서 그 공간의 온기가 따라오는 느낌이 들었지만 일부러 속도를 늦추지 않았다. 어느 순간 발자국 소리가 내 심장 소리를 덮었다. 담이 깊어지면 깊어질수록 나는 이 관계의 단단함과 허약함을 동시에 더 정확히 알아차렸다. 단단함은 우리가 서로에게 정직하려 했다는 사실, 서두르지 않으려 했다는 태도, 손끝에 얇은 다음에도 의미를 과하게 얹지 않으려는 조심. 허약함은 우리가 너무 오래 혼자였다는 사실, 그래서 조금의 기류에도 쉽게 흔들린다는 체질, 과거가 조금만 불러도 현재가 울리는 민감함. 나는 창가에 서서 손바닥으로 유리를 짚었다가 뗐다. 내 손 모양의 꽃무늬 김이 생겼다가 사라졌다. 사라지는 것들이 꼭 나쁜 것은 아니다. 그러나 사라지지 말아야 하는 것들도 있다. 내가 두려워하는 건 사라짐이 아니라 사라지지 않아야 할 것이 얇게 희미해지는 과정이었다. 어느 밤 깊은 숨 끝에서 이런 문장이 떠올랐다. 우리는 금이 같다. 단호한 문장이었다. 하지만 그 단호함 안에는 아직 부서지지 않았다는 사실도 함께 들어있었다. 금은 둥글게 번졌고 나는 그 금을 외면하지 않기로 했다. 외면하지 않는 것이 곧 붙잡는 것은 아니지만 붙잡기 위해 필요한 첫 번째 태도라는 것을 알았다. 내가 할 수 있는 일은 아주 느린 속도로 숨을 고르고 내 일상을 돌보고 내가 만든 결정들을 자신에게서 도망치지 않게 붙들어주는 것. 그리고 언젠가
그와 마주 앉을 또 한 번의 밤을, 설령 그 밤이 화해가 아니라 단정의 밤일지라도 내 이름으로 온전히 받아들이는 준비를 하는 것. 나는 탁자 등불을 끄고 창문을 닫았다. 바람이 멎었다. 방 안이 조용해지자 멀리서 누군가 잔을 닦는 소리가 환청처럼 들렸다. 유리가 유리를 스치는 고운 마찰음. 내 심장도 그 속도로 움직였다. 천천히, 그러나 멈추지 않고. 침대에 누워 눈을 감았다. 아직 끝나지 않았다. 다만 지금은 거리를 둔다. 이 거리는 우리의 포기가 아니라 우리의 마지막 예의일 수 있다. 그 예의가 우리를 살려놓을지, 우리를 천천히 놓아줄지는 알 수 없지만 적어도 내 쪽에서 나를 배신하지 않겠다고 나는 스스로에게 약속했다. 퇴근 후 집 앞에 도착했을 때 딸이 현관 앞에 서 있었다. 무겁게 들이운 눈빛, 팔짱을 낀 어깨. 들어오자마자 그녀는 다짜고짜 물었다. 엄마, 그 사람 아직 만나? 나는 대답하지 않았다. 눈을 피하려 했지만 딸의 시선이 너무 정직해서 거짓말을 할 수도 없었다. 엄마가 뭘 원하는지 알아. 하지만 나 엄마 또 무너지는 거 보고 싶지 않아. 딸의 말은 애틋했지만 동심에 내 발목을 세게 움켜쥐는 쇠사슬 같았다. 엄마도 사람인데 엄마도 사랑받을 권리 있지 않니? 내가 목소리를 조금 높이자 딸은 눈을 크게 떴다. 나의 목소리를 처음 듣는 듯 놀란 얼굴이었다. 엄마, 그 사람 아빠랑 뭐가 달라? 처음엔 다들 다정하지. 그 말이 날카롭게 꽂혔다. 나는 입술을 깨물었다. 아무 말도 하지 못했다. 그날 밤 나는 결국 와인바를 향했다. 그러나 문 앞에서 멈췄다. 안에서 웃음소리가 들렸다. 잔 부딪히는 소리, 낯선 여성들의 밝은 목소리, 그리고 그의 낮은 웃음. 나는 문을 열지 못하고 골목 한쪽에 서 있었다. 등 뒤로 찬 바람이 스쳤고 마음은 갑갑하게 조여왔다. 나는 지금 뭘 하고 있는 걸까? 며칠 뒤 그는 먼저 전화를 걸어왔다. 잠깐 볼 수 있을까요? 나는 거절하지 않았다. 몸이 먼저 고개를 끄덕였다. 우리는 바가 아닌 근처 공원 벤치에서 만났다. 늦은 저녁 가로등 불빛 아래 그는 유난히 고요했다. 하지만 그 고요 속에 무거운 무언가가 도사리고 있었다. 요즘 멀어지시는 것 같아서. 그의 말은 부드러웠지만 그 안에 담긴 외로움은 선명했다. 나는 숨을 몰아쉬었다. 결국 쏟아내듯 말했다. 나 무서워요. 당신도 언젠간 나를 놓을까봐. 또다시 내가 남겨질까봐. 아이들도 말려요. 나는 이미 너무 많이 무너졌는데 또 그렇게 될까봐 두렵습니다. 그는 내 눈알 가만히 바라보다가 낮게 말했다. 영은인, 저도 무섭습니다. 내가 또다시 누군가를 지켜주지 못할까봐. 내 곁에 두고도 외롭게 만들까봐. 그래서 자꾸 망설였어요. 우리는 한동안 아무 말도 하지 않았다. 침묵이 바람처럼 우리 사이를 스쳤다. 나는 올컥 치밀어 오르는 무언가를 억누르지 못하고 소리쳤다. 그럼 왜 나를 그렇게 흔들었어요? 손을 잡고 이름을 부르고. 그럼 나는 어떻게 해요? 이 나이에 다시 설레는 게 얼마나 무서운지 당신이 알아요? 내 목소리가 공원 벤치 위에서 울렸다. 몇몇 사람들이 고개를 돌려보았지만 상관없었다. 나는 오랫동안 삼켜온 말을 뱉어내고 있었다. 그도 목소리를 높였다. 그럼 처음부터 오지 말았어야죠. 나도 조심했잖아요. 억지로 다가가지 않았잖아요. 하지만 영은님, 당신이 다시 와주었을 때 나는 멈출 수가 없었어요. 그의 얼굴이 흔들렸다. 나는 눈물이 왈칵 쏟아졌다. 울음과 분노, 애정이 한꺼번에 밀려왔다. 가슴이 쪼개지는 듯 아팠다. 잠시 침묵. 내 어깨가 흔들리며 눈물이 흘러내렸다. 그는 망설이다가 손을 뻗었다. 그러나 나는 그 손을 세게 뿌리쳤다. 쉽게 위로하지 마요. 나는 인생을 잃어버린 사람이에요. 당신 손길 하나에 흔들릴 만큼 가벼운 게 아니라고요. 그는 잠시 멈췄다. 그러더니 아주 낮게 말했다. 가볍지 않아서 흔들리는 겁니다.
그 말은 내 안쪽 깊은 곳을 흔들었다. 나는 더 이상 울음을 참지 못했다. 어깨가 크게 들썩였고 눈물은 끝없이 흘렀다. 그는 결국 내 옆으로 다가와 아주 조심스럽게 어깨를 감쌌다. 나는 처음엔 버텼지만 곧 그 온기에 무너졌다. 그의 품 안에서 나는 미움과 안도의 교차를 동시에 느꼈다. 이 사람을 미워하면서도 이 사람 품이 필요하다. 내 마음이 찢어지는 듯 했지만 그 찢김 속에서 오히려 숨이 트였다. 영우님, 그가 내 이름을 불렀다. 젖은 내 얼굴을 두 손으로 감싸며 단호하게 말했다. 저는 이제 도망치지 않을 겁니다. 두려움이 있어도 함께 겪겠습니다. 놓치지 않겠습니다. 나는 눈물을 닦으며 그를 바라봤다. 그의 눈빛은 흔들리지 않았다. 오히려 내 눈물을 담아내고 있었다. 나는 떨리는 목소리로 속삭였다. 나 당신 때문에 미치겠어요. 미워 죽겠는데 끌려요. 도망칠 수가 없어요. 그는 대답 대신 나를 끌어안았다. 그의 숨결이 내 귀를 스쳤고 그리고 우리의 입술이 다시 만났다. 이번엔 이전과 달랐다. 절박했고 격렬했고 동시에 뜨거웠다. 미움과 사랑이 뒤섞여 폭발하듯 터져나왔다. 나는 그의 셔츠를 움켜쥐었고 그는 내 등을 단단히 끌어안았다. 숨결이 얽히고 심장이 부딪혔다. 울음과 입맞춤이 뒤섞여 우리는 서로의 상처 속으로 파고들었다. 참 후 우리는 서로의 말을 맞댄 채 숨을 골랐다. 눈물과 땀이 뒤섞여 얼굴이 젖어 있었다. 그러나 이상하게도 마음은 평온했다. 나는 속삭였다. 이제는 우리 더 이상 도망치지 말아요. 그는 고개를 끄덕였다. 네, 이제는 같이 맞서 봅시다. 그 순간 나는 깨달았다. 우리의 관계는 완벽하지도 안전하지도 않았다. 하지만 이제는 확실했다. 우리는 서로에게서 도망칠 수 없었다. 새벽의 공기는 뼈 가까운 곳까지 스며들어 나를 맑게 했다. 나는 오래 붙들고 있던 꿈에서 조용히 걸어 나오듯 눈을 떴다. 곁에서 그의 숨이 일정하게 오르내리고 있었다. 침대맡의 커튼 틈으로 푸른 빛이 길게 흘렀다. 그 빛은 어젯밤 우리가 서로에게 더 이상 도망치지 않겠다고 고개를 끄덕이던 순간과 같은 결을 가지고 있었다. 손을 들어 그의 어깨선을 따라 아주 가볍게 공기만 문지르는 것처럼 그었다. 닿지 않아도 닿는 것 같은 거리. 그 거리감이 우리를 오래 살게 해줄 것 같은 예감이 들었다. 부엌의 준전에서 김이 올랐다. 물이 끓는 소리가 낯선 도시의 아침을 우리 것으로 선언하는 도장 같았다. 그는 조용히 내려와 컵을 식탁 위에 두고 설탕 대신 꿀을 한 숟가락 흘려주었다. 꿀의 점성이 사각형 빛 위에서 작은 호수를 만들었다가 천천히 가라앉았다. 오늘 내가 말했다. 나 딸을 만나러 가요. 그는 고개를 끄덕였다. 같이 갈까요? 나는 잠시 망설이다가 고개를 저었다. 아직은 내가 먼저. 그의 손끝이 나의 등허리를 아주 짧게 스쳤다. 나도 여기 있다는 뜻이었고 하지만 네가 먼저라는 허락이었다. 브런치 카페에서 딸을 보자 나는 그 아이의 어렸을 적 얼굴과 지금의 얼굴이 겹쳐 보였다. 20살의 첫 연애가 끝나는 날 울음을 삼키며 내 무릎에 이마를 기대던 그 모양새가 그녀의 어깨에 잠깐 되살아났다가 사라졌다. 우리는 같은 샐러드를 시켜놓고 포크를 서로의 접시로 번갈아 옮겨 담았다. 엄마, 그녀가 말을 열었다. 나도 안다. 엄마가 얼마나 오래 버텼는지. 내가 무서웠던 건 엄마가 또 혼자가 되는 걸 보는 거였어. 나는 끄덕였다. 나도 무서워. 말이 나온 뒤 마음이 조금 정리되었다. 하지만 무서워도 이제는 내 이름으로 살고 싶어. 누군가의 뒤가 아니라 내 앞을 보면서. 딸은 한참 동안 아무 말도 하지 않았다. 포크로 접시의 가장자리를 천천히 긁다가 마침내 고개를 들었다. 엄마, 그 사람 한번 볼래? 그 말 속엔 허락과 시험이 함께 들어 있었다. 그날 저녁 우리는 바에 갔다. 문을 밀자 익숙한 조명이 나를 안아주었다. 그는 놀라지 않았다.
어쩐지 기다리고 있었다는 듯 그러나 과하게 반기지 않는 예의로 우리를 맞았다. 안녕하세요. 딸에게 건넨 인사는 간결했고 정중했다. 과장된 친절이 아니라 상대를 둥둥한 사람으로 대하는 태도였다. 딸의 눈이 아주 조금 풀어지는 것을 나는 보았다. 자리를 잡고 앉았더니 그는 물과 함께 작은 접시를 내왔다. 따뜻하게 데운 빵과 은은한 창에 올리브 오일, 그리고 소금 한 꼬짐. 와인은 천천히, 그가 말했다. 대화는 날카롭지도 흐리지도 않게 흘렀다. 딸은 조심스럽게 질문을 던졌다. 엄마에게 무엇을 줄 수 있을까요? 그는 잠시 생각한 뒤 대답했다. 없음으로 채우지 않겠습니다. 제가 없는 시간의 공백으로 그녀를 쓸게 하지 않겠습니다. 그리고 제가 두려움을 핑계로 밀어내지 않겠습니다. 사랑하겠다는 문장보다 오래가는 약속이 무엇인지 나는 그때 알았다. 딸의 눈가가 반짝였다. 나의 아이가 나를 여자 사람으로 바라보고 있었다. 며칠 뒤 아들도 만났다. 그는 나에게 오버스펙의 스마트폰 기능을 알려주는 걸로 대화를 시작했다. 수빈이 내민 명삼을 한참 동안 만작거리던 아들은 끝내 웃었다. 어머니 취향이 괜찮으신데요? 덜컥 마음에 들어버린 웃음이었다. 집으로 돌아오는 길 나는 하늘을 올려다보았다. 얇은 구름이 바람을 타고 빠르게 흐르고 있었다. 나를 붙들던 것들이 조금씩 녹고 있다. 노임은 곧 이름이 아니라 자라남의 다른 이름일지도 몰랐다. 나는 사무실에 사직서를 냈다. 책상 서랍에 오래 꽂혀있던 클립들이 바스락거리며 서로 부딪혔다. 팀장의 눈썹이 올라갔다 내려갔다. 그는 나를 붙잡지 않았다. 내 의자가 천천히 뒤로 밀리며 바닥과 마지막으로 마찰하던 소리가 아직도 귓속에 남아있다. 낮에는 시간을 손에 넣었다. 시간은 늘 그 자리에 있었지만 이제야 매것이 되었다. 바의 낮은 비어 있었다. 우리는 낮의 공간을 새로 조정했다. 린넨을 바꾸고 테이블 간격을 조금 넓혔다. 낮에는 글을 쓰는 사람, 책을 읽는 사람, 아무것도 하지 않는 사람이 오기를 원했다. 낮의 와인 클래스를 만들자고 내가 먼저 제안했다. 향을 고르는 법, 천천히 삼키는 법, 혼자 마시지 않는 법 같은 이름을 붙였다. 그는 메뉴에 작게 적었다. 당신에게 필요한 건 한 모금의 천천함. 우리는 바의 벽 한쪽을 비워 커다란 코르크판을 달았다. 손님들에게 한 문장을 남겨달라고 부탁했다. 오늘 당신에게 남기고 싶은 문장. 가장 먼저 쓴 문장은 매것이었다. 나는 나의 나머지 생을 나의 이름으로 산다. 포스기 옆에 작은 노트북을 두고 예약 시스템을 만들었다. 아들은 주말 저녁 시간을 내어 사이트를 꾸렸다. 깔끔한 활자, 보기 쉬운 달력, 사진 몇 장, 글 몇 줄. 너무 화려하면 숨이 차요. 내가 말하자 그는 빙긋 웃었다. 엄마 같은 사이트. 딸은 메뉴판을 다시 디자인했다. 그녀의 글씨는 단단했고 팀의 경력을 느낄 수 있을 만큼 안정적이었다. 엄마의 손이 닿는 곳. 메뉴판의 마지막 페이지에 그렇게 적혔다. 우리가 술을 팔기 시작한 게 아니라 술을 나누기 시작했다는 걸 금방 알게 되었다. 늦봄의 바람이 문틈으로 들어와 촛불의 불꽃을 아주 조금 흔들었다. 그 흔들림은 위험하지 않았고 오히려 살아있음을 알려주는 표시 같았다. 한 할머니 손님이 손자의 졸업을 축하하며 작은 잔 하나를 부착했다. 혼자 축하하긴 싫어서요. 그가 잔을 2개 내어놓으며 말했다. 그럼 둘이서 오늘을 나누죠. 할머니의 눈가가 젖었고 나는 린넨을 건넸다. 바의 공기가 어깨를 쓰다듬듯 부드러워졌다. 어쩌면 우리가 하고 싶은 일이란 궁극적으로 이런 일이었을 것이다. 혼자서는 쓰디 쓴 것을 둘이서 나누면 덜 쓰게 만드는 일. 여름 초입의 어느 오후 그는 나에게 어깨에 기대 잠깐 눈을 붙이라고 했다. 반은 조용했다. 빛이 테이블 위에서 느리게 움직였다. 나는 눈을 감았다. 그의 손가락이 내 손등의 오래된 반지 자국 위를 지나갔다. 이제는 살이 거의 덮여 모양만 남은 얕은 홈. 그는 그 홈을 마치 지도처럼 멈춰 읽었다.
여기. 그가 속삭였다. 여기가 당신의 바다였죠. 나는 고개를 끄덕였다. 이젠 잔잔해. 고요는 거짓말처럼 허망한 게 아니라 오래 기다린 끝에 제자리를 갖는 평평함이었다. 전 남편에게서 편지가 왔다. 수신인 칸에 흐릿하게 적힌 내 이름을 보자 마음에 얇은 금이 다시 달아올랐다. 나는 그 편지를 열지 않은 채 함께 걸어내려가 우체국 앞 파란 우편함 옆에 서 있었다. 읽을래요? 그가 물었다. 나는 고개를 저었다. 이 안에 무슨 글자가 들어있든 내 결정을 바꾸진 않을 거예요. 우리는 편지를 그대로 우편물 회수함에 반송으로 넣었다. 빨간 딱지를 붙이며 나는 스스로의 손을 내려다보았다. 떨지 않았다. 먼지가 한 겹 내려앉은 듯 얇은 안도가 피부 위에 안착했다. 우리는 가끔 도시를 벗어나 작은 시장에 갔다. 오래된 포크와 나이프가 놓인 빈티지 찻집에서 무늬가 다른 유리잔을 모았다. 린넨을 만져보고 오목한 접시를 들어 빛을 비춰보고 오래된 나무 선반의 냄새를 맡았다. 린넨의 결 위로 손을 미끄러질 때마다 나는 내가 서 있는 땅을 더 확실히 느꼈다. 그의 손이 가끔 내 손과 섞였다. 길바닥에 자갈을 밟을 때마다 직각으로 튀는 햇빛이 우리의 발목을 찌르듯 반짝였다. 우리는 천천히 걸었고 걷는 동안 아무 말도 하지 않을 때가 더 많았다. 말이 없어도 같은 쪽으로 움직이는 사람들만이 가지는 현실감이 있었다. 가을, 우리의 반은 잡지에 작은 칼을 얻었다. 한 모금의 천천함을 배우는 것. 사진에는 린넨과 유리잔 사이 작은 손이 잡히고 스피커 위에 올려둔 오래된 재즈 음반의 굽은 모서리가 보였다. 손님들이 조금 늘었고 우리를 알아보는 눈들도 늘었다. 어떤 시선은 다정했고 어떤 시선은 호기심을 띄었고 어떤 시선은 칭찬과 의심을 동시에 담고 있었다. 나는 거울을 보고 입술을 고르게 발랐다. 칭찬도 의심도 내 얼굴의 색을 바꾸지 않았다. 나를 바꾸는 건 내가 고르는 색, 내가 정하는 햇빛, 내가 붙이는 이름뿐이었다. 아이들과 함께하는 밤을 정했다. 월말의 마지막 금요일. 가족과 친구들을 초대해 한 달에 남은 온도를 나누는 밤. 아들은 익숙한 손길로 플레이트를 나르고 딸은 바의 끝자리를 지키며 손님들의 표정을 한 사람씩 살폈다. 그는 바에서 조금 떨어져 조명을 조정했다. 빛이 각자의 얼굴에 알맞게 얹히는지, 그림자가 눈 밑에 과도하게 내려앉지 않는지. 그의 조심성은 사람을 불편하게 하지 않는 방식으로 까다로웠다. 그 까다로움은 사실 배려로 번역되었다. 그는 늘 그랬다. 보이지 않게 지켜내는 사람. 밤의 한가운데 나는 바의 중앙으로 나갔다. 갑자기 모든 시선이 나에게 모이는 호흡을 느꼈다. 숨이 지나치게 커지지 않게 중앙복식 호흡을 했다. 오늘 나는 말했다. 목소리가 떨리지 않았다. 나는 매 이름으로 내 사람이 되었습니다. 그리고 당신들과 함께 우리라는 어른의 시간을 배우고 있습니다. 손뼉 소리가 빠르게 그러나 과도하지 않게 번졌다. 그는 잔 하나를 나에게 건넸다. 우리가 처음 함께 마셨던 오래 묵힌 포트의 형제 같은 향. 이젠 달아요. 내가 말했다. 그는 웃었다. 불쌍해지지 않아서 그래요. 겨울이 오기 전에 우리는 바의 한쪽에 작은 북코너를 만들었다. 사람들에게 추천받은 책들이 쌓였다. 나이듦에 관한 것, 기다림의 기술, 사랑의 말들. 나는 낮 시간에 커피를 내리기도 했다. 원두의 향이 와인과 섞이면 하루가 서두르지 않는 방향으로 조금 기울었다. 어떤 오후에는 정적이 너무 맑아서 사람들의 팽끝 소리가 공기 속에서 작은 빗방울처럼 튀었다. 나는 그 맑음이 무너지지 않게 발소리를 낮췄다. 잘 닦은 유리잔을 선반에 올리는 각도를 조금 조심했다. 세상은 각도로 유지되는 장면들이 많다. 날이 차가워질수록 그는 내 손을 더 자주 감쌌다. 장갑 위에 선 또는 장갑을 벗겨두고 그의 손은 늘 덥지 않고 따뜻했다. 과열이 아니라 유지를 나는 태운도. 그 태운 덕분에 나는 스스로의 체온을 잊지 않게 되었다. 우리는 집으로 돌아와 난방을 켜고 스프를 데웠다. 한 숟가락 떠서 그의 입에 대주면 그의 입술이 조심스럽게 숟가락의 가장자리를 물었다 뗐다. 나는 그 작은 움직임 속에서 수천 사건의 위로를 받았다. 과장이 아닌 일상의 모서리들로 이루어진 위로. 어떤 밤에는 싸우기도 했다. 바쁜 하루를 마친 뒤
설거지가 쌓여 있었고 나는 링거를 맞고 돌아온 사람처럼 축 늘어져 소파에 몸을 던졌다. 그는 아무 말도 하지 않고 싱크대로 갔고 물소리가 한동안 울렸다. 같이 하자고 했잖아. 내가 말했다. 너는 너무 혼자 해결하려고 해. 그는 습관 같아요. 라고 중얼거렸다. 그 한마디에 내 안에서 오래된 불씨가 훅 살아났다. 나도 당신의 습관이 될 수는 있어. 하지만 내 자리를 비워두지 마. 문장 끝이 조금 날카로웠지만 우리는 도망치지 않았다. 물을 잠그고 서로 마주 앉아 그날 우리가 놓친 서로의 얼굴을 길게 복귀했다. 다시는 같은 지점에서 상처내지 않도록. 싸움의 목적이 누군가를 이기는 게 아니라 내일이 우리를 지키는 일이라는 걸 이제 우리는 안다. 첫눈 소식이 들리던 주말 바의 창가 자리에 앉은 낯선 중년 여성이 나를 불렀다. 그녀는 손수건을 똑바로 접었다 펼치며 말했다. 나는 남편이 떠나고 나서 사람이 무서워졌어요. 그런데 여기 오면 덜 무서워져요. 그녀의 손수건 무소리가 젖어 있었다. 나는 그 손수건을 받아 조심스레 다른 방향으로 접었다. 물기가 보이지 않게. 여기서는 내가 말했다. 혼자 울어도 같이 마시니까요. 그녀는 웃었다. 깨끗한 웃음이었다. 그 웃음이 겨울 공기에 잔잔한 온도를 만들었다. 그날 나는 내가 하고 있는 일에 이름을 다시 붙였다. 사랑의 준비를 돕는 일, 그리고 혼자의 밤에 등불을 켜주는 일. 아이들은 자주 왔다. 딸은 새로 만든 포스터를 들고 와서 벽에 붙였다. 엄마, 이번 주말에 불 켜진 밤 하자. 한 해를 마무리하는 마지막 주, 손님들이 각자 한 개의 초를 켜는 작은 행사. 아들은 와이파이를 안정시키고 조명 타이머를 조종했다. 우리는 가족이 아니라 팀이 되어 움직였다. 저녁 무렵 딸이 내 어깨에 기대에 속삭였다. 엄마 좋아 보여. 나는 딸의 머리카락에 코끝을 묻고 숨을 들이쉬었다. 라벤더와 겨울바람 그리고 잔잔한 샴푸향. 엄마가 엄마라서 고마워. 아이의 말이 내 몸 어딘가에 눌어붙은 오래된 죄책감을 조금 떼어냈다. 그날 밤 마지막 손님이 나가고 우리는 조용히 불을 낮추었다. 바닥을 닦고 잔을 뒤집어 올려놓고 정리된 선반 앞에서 잠깐 멈춰섰다. 그는 내 뒤에서 두 팔로 나를 감쌌다. 우리는 거울을 마주보고 섰다. 거울 속에 우리 같은 방향으로 어깨를 기울이고 있었다. 영은 그가 내 이름을 불렀다. 이름이 겨울밤의 정적을 가르며 부드럽게 흘렀다. 처음 만난 날 나는 당신이 오래 버티는 사람이란 걸 금방 알았어요. 이젠 알아요. 당신은 오래 버티는 데서 끝나지 않고 오래 사랑할 수 있는 사람이란 걸. 그의 말이 내 뼈에 스며들었다. 나는 그의 손등 위에 내 손을 얹었다. 우리의 손가락 사이로 공기가 천천히 들어갔다 나왔다. 같은 수음의 속도. 우리는 두 번째 가게를 이야기하기 시작했다. 크지 않은 곳, 바다가 보이는 언덕 위의 작은 공간. 낮에는 햇살이 편지처럼 길게 들어오고 밤에는 파도 소리가 잔 아래서 숨쉬는 곳. 바다 앞에선 술이 더 천천히 줄어들겠지. 내가 말하자 그는 웃었다. 더 천천히, 더 오랫동안. 하지만 우리는 약속보다 계획을 먼저 세웠다. 욕심이 아닌 지속을 위한 구조. 내가 회계와 예약을 맡고 그가 셀렉션과 사람의 속도를 맡는다. 우리는 서로의 잘하는 것과 서툰 것을 알았다. 아들은 예약 시스템을 확장하는 방법을 알려주었고 딸은 바다의 색을 담은 로고를 그렸다. 가족의 손길이 새 공간의 벽면을 따라 조용히 새겨졌다. 어느 날 오래전 내 삶을 흔들었던 번호가 다시 화면에 떴다. 손끝의 기억이 나를 과거로 보내려다로 멈췄다. 나는 화면을 길게 눌러 영구 차단을 걸었다. 그리고 바로 그 순간 문이 열리고 겨울바람이 들어왔다. 그 바람은 차갑지 않았다. 바깥의 공기를 몸 안으로 한 번 깊게 들이마시고 내쉬자 그 번호와 함께 매달려 있던 얇은 끈이 툭 하고 끊어졌다. 그는 말없이 나를 보았다. 눈으로 물었다. 괜찮냐고. 나는 고개를 끄덕였다. 괜찮았다. 정말로. 밤이 더 깊어질수록 우리의 말은 줄어들었다. 대신 몸의 각도를 조금 더 정교하게 맞추는 법을 배웠다. 나는 일을 하다가도 그의 어깨선이 내 쪽으로 몇 도 기울어졌는지에 따라 내가 한 걸음 앞으로 갈지 한 걸음 뒤로 설지 결정했다. 그는 사람들의 목소리가 포개지는 높이를 듣고 음악의 볼륨을 일만큼 낮췄다가 올렸다.
이 반은 한편의 악부 같았다. 서로의 호흡과 손길과 눈빛이 악상교가 되어 저마다의 박자로 흐르는 합주. 어느 밤에는 손님없이 우리 둘만의 리허설을 했다. 잔을 닦으며 접시를 올리고 내리고 얼음이 유리벽을 타고 내려가는 속도를 바라보고 그 느린 리허설 속에서 우리는 사랑을 새로 연습했다. 화려한 솔로보다 오래가는 듀엣. 마침내 첫눈이 짙게 왔다. 바깥의 세계가 하얗게 절제되는 날 우리는 창가에 초를 켜고 서로에게 잔을 건넸다. 올해의 마지막 포트를 아주 조금니 혀끝에 얹는 정도로만. 눈의 정책과 술의 따뜻함이 겹쳐져 방 안에 안온한 두께를 만들었다. 나는 잔을 내려놓고 펜을 들었다. 바의 왼쪽 한쪽 코크판 가장자리 빈 곳에 작은 메모를 꽂았다. 나는 더 이상 혼자로도 둘로도 쓰지 않는다. 문장을 쓰고 나니 웃음이 났다. 문장은 조금 서툴렀지만 마음은 정확했다. 문을 닫는 시간 그가 내 외투기를 곱게 세워주었다. 목과 턱 사이에 작은 바람막이가 생겼다. 추워요. 그가 말했다. 따뜻해요. 내가 대답했다. 우리는 조용히 불을 끄고 아직 식지 않은 촛불에 입김을 불었다. 불꽃이 한 번 흔들리고 꺼졌다. 그 짧은 생의 흔들림마저도 예뻤다. 우리는 손을 잡고 골목으로 나섰다. 눈이 소리 없이 쌓였다. 소리 없는 것들이 가장 큰 소리를 낼 때가 있다. 오늘이 그랬다. 눈 위에 우리의 발자국이 나란히 지켰다. 흔들리는 선이 없이 천천히 같아지는 보폭. 나는 옆을 보았다. 그의 옆모습이 밤의 윤곽 위에서 또렷했다. 집으로 돌아오는 길 나는 그에게 말했다. 나 잊어야 알겠어요. 성공이 뭔지. 그는 고개를 기울였다. 우리가 쓰지 않게 한 밤들의 합계. 내가 말했다가 조금 웃었다. 그리고 오늘의 한 모금. 그는 웃으며 내 손을 더 꽉 잡았다. 당신의 정의에 동의합니다. 사장님. 사장님이라고 말하는 그의 장난기가 내 뼈마디를 따뜻하게 했다. 나는 그를 바라보았다. 우리 사랑합시다. 천천히, 오래. 그는 대답하지 않았다. 대신 내 마디마디를 지나온 그리고 앞으로 지나갈 온도의 시간으로 대답했다. 눈 덮인 길 위에서 밤이 더 이상 어둡지 않았다. 그리고 나는 다시 이 글의 첫 문장을 떠올렸다. 나는 김영은 60세. 이제 새로운 문장을 덧붙일 수 있다. 나는 내 이름으로 사랑했고 지금도 사랑 중이며 내일도 사랑할 것이다. 누군가의 뒤가 아닌 누군가와 나란히 손끝의 얇은 닿음과 밤의 깊이를 견디는 마음으로 내가 잃은 것들보다 내가 얻은 것들이 더 크다는 사실을 나는 오늘도 내일도 천천히 증명해 날 것이다. 이 이야기는 길게 이어질 것이고 우리의 반은 계속해서 누군가의 밤을 덜 쓰게 만들 것이다. 그곳에서 우리는 서로의 이름을 잊지 않고 부를 것이다. 나는 그를, 그는 나를 오래, 조용히, 그리고 단단히